알레르기, 비염. 이것만 먹으면 코막힘 증상을 완화할 수 있는데요. 바로 생강입니다. 생강은 신진대사를 촉진하여 에너지 소모를 증가시키고 면역력을 강화합니다. 뿐만 아니라 항바이러스와 살균 작용을 하며 생강이 가지고 있는 풍부한 비타민 C는 히스타민 분비를 억제하여 코막힘 해소 및 비강 내의 염증을 줄여주는 데 효과적으로 작용합니다. 생강을 뜨거운 차로 마시면 그 효과가 배가 되니 비염에는 생강차를 드셔보세요.